เกิดเรื่องอีหยังขึ้น อยู่บ่อยู่หัวหน้าอลังการโชว์ กำนันแพ ออกมาโพสต์แบบนี้ และถัดมาบ่กี่เท่าใดชั่วโมง บอสนุก็ออกมาโพสต์แบบนี้ นั่นหมายความว่าจั่งใด หรือว่าหมายถึงโตกำนันแพหรือบ่ เดือดในโซเชียลมื้อคืนนี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันเช้านี้เป็นเช้าที่เหน็บหนาวอีกเช้ามื้อหนึ่ง อากาศอยู่ที่ 16-17 องศา ซึ่งมันแตกต่างจากมื้อวานมื้อก่อนนี้ มื้อวานมื้อก่อนนี้อากาศค่อนข้างว่าร้อน อยู่ราวๆประมาณ 26-27 องศา ซึ่งมันแตกต่างกันปานฟ้ากับดิน ค่ำคืนที่ผ่านมานี่ฝนตก โอ้ เกือบว่าตลอดทั้งคืน เริ่มตกตอนประมาณ 2 โมงจนฮอด 9 โมงกลางคืนก็ยังบ่เซาตก ตื่นเช้ามามันก็เลยเฮ็ดให้อากาศหนาวเหน็บ ท่านผู้ชม FC แฟนคลับเนาะ ถึงว่ามันหนาวขนาดใด แต่ว่ามันก็เป็นเรื่องที่ร้อนปุดๆ ในวงการหมอลำ อยู่บ่อยู่หัวหน้าหมอลำอลังการโชว์ ก็คือกำนันแพ 18 ชั่วโมงออกมาโพสต์แบบนี้ ตัดพ้อ การที่ลาวโพสต์แบบนี้ คือลาวเจตนาโพสต์ให้หัวหน้าผู้ใหญ่กว่าลาวได้รับได้ฮู้ ตอนนี้คือลาวเกิดความบ่พอใจ ลาวโพสต์ว่าแนวใด ข้อยจะอ่านสู่ฟังไปแล้วกัน ลาวโพสต์ว่า แฮชแท็กว่าซั่น ให้ฉันเป็นหัวหน้าหรือหัวตึก หน้าที่ทุกอย่างผมกะเฮ็ดเต็มที่ แต่บ่มีหยังดีจักอย่างในสายตาคุณ งั้นก็เอาคนอื่นมาเป็นแทน ที่ผมทำมาตั้งแต่ต้น อะไรมันผ่านบ้างในสายตาคุณ ไม่เคยชม มีแต่ด่า แฮชแท็กอลังการโชว์ โอ้ย ทุกคน คันถ้าว่ากำนันแพโพสต์แบบนี้ นั่นหมายความว่าโดนตำหนิ โดนติเตือน โดนด่า โดนต่อว่าต่อขาน แม่นไผจะมาต่อว่าต่อขาน ก็มีเพียงแต่สองคนเท่านั้นแหล้ว คันบ่แม่นบอสนุกับบอสนก ที่จะสามารถมาเว้าให้กำนันแพได้ ว่าบ่ถืกสายตาเจ้า ข้อยบริหารมานี่ก็ใช้เวลาโดนเติบ มีอิหยังแน่ที่ข้อยบริหารและถืกใจเจ้า มันหมายถึงคนอื่นบ่ได้ล่ะเด้ สิไปหมายถึง FC แฟนคลับก็บ่ได้ FC แฟนคลับบ่แม่นเจ้าของวง สิไปหมายถึงแฟนกำนันแพ พ่อแม่กำนันแพ มันก็บ่แม่นเด้ อันนี้เรื่องของวงเด้ เรื่องการบริหารวงเด้ อันนี้ 18 ชั่วโมงที่ผ่านไป แต่ 8 ชั่วโมงที่ผ่านมาบัดเนี่ย เบิ่งนะ มันสิเกี่ยวกันหรือบ่เกี่ยวข้อยก็บ่ฮู้ แต่ว่ามันบังเอิญเกินไปบ่ เนี่ย 8 ชั่วโมงที่ผ่านไป บอสนุออกมาเคลื่อนไหว ใช้คำนี้ นั่นหมายความว่าจะหมายถึงกำนันแพแน่นอน มึงจะคิดว่าตัวเองคักแน่ส่ำใด กูพร้อมปะทะคักกับพวกตอแหล มึงอวดอ้างว่ามึงมีดี แต่จริงๆ แค่น้ำขี้ซีกแจมหมู่ เก่งจริงมาเคลียร์กับตูนี่ เอ้ย ถุย ว่าซั่น คันถ้ากรณีว่าสองคนนี้ตอบโต้กัน แต่เจบ่าวลาวก็คิดว่า ปกติเขาเจ้าเข้ากันเป็นปี้กับคุ้ย ฮักกันแบบพี่แบบน้อง แบบเพื่อนมิตรสหาย ช่วยกันทำมาหากิน แล้วจะมาโพสต์ซัดกันแบบแฮงๆ แบบนี้ มันคงเป็นไปได้ยาก แต่ว่าสิ่งที่มันเกิดขึ้นจากโพสต์สองโพสต์นี่ มันจะเกี่ยวข้องกันหรือบ่ อันนี้ข้อยบ่ฟันธง ให้ทุกคนคิดก็แล้วกัน คนหนึ่งโพสต์ก่อน เว้าลักษณะคือถามหาความดีความชอบที่ตัวเองบริหารมา เป็นหยังบ่มีหยังดีในสายตาเจ้าเลยบ่ คนนี้มาโพสต์ตามหลัง ก็มาโพสต์เว้าแบบนี้ให้มาเคลียร์กัน คิดว่าตัวเองมีดีวะ ความจริงน้ำขี้ซีกแจมหมู่ มันก็หมายถึงวงนั่นแหละ หมายถึงวง คนในวงนั่นแหละ ท่านผู้ชมเอ้ย สรุปรวมแล้วมันเป็นอีหยังกันแน่เนาะ เดี๋ยวข้อยสิมาฟังคำคิดคำเห็นของบอสนุโพสต์ก่อนเนาะ แตนแตกฮังแล้ว บาดนี้หลบก่อน ว่าซั่น เลขออกไสน้อบาดนี้ ว่าซั่นเด้ ออกไผอีก อีหยังน้อ ตกไผ ว่าซั่น เดือดแท้น้อ บ่ขี้เคียดติ ที่เว้ากับพวกตอแหลนำเจ้า ว่าซั่น ป๊าโธ่ กระเทยเดือด ว่าซั่น คนนี้ว่า ใจเย็นๆ จ้าแม่ ว่าซั่นเด้ ใจเย็นๆ เด้อ จ้าบอสนุ จัดมันบอส ว่าซั่น จัดเลยจ้า ย่าคนสวย ว่าซั่น ใจร่มๆ ค่ะคุณบอส ว่าซั่นเด้ เดี๋ยวข้อยสิไปอ่านคอมเมนต์ ใต้คอมเมนต์ของกำนันแพเป็นผู้โพสต์เบิ่ง มันสิเป็นแนวใดทุกคน เนาะ นี่กำนันแพ มาแล้ว มาแล้วนี่ อันนี้หลังจากกำนันแพโพสต์ไปก็มีคนให้กำลังใจหัวหน้าแพคือที่สุดแล้ว กำลังใจครับ เห็นบ่ล่ะ ทางนี้ก็เป็นคือกัน ว่าซั่น โอ้ วงนั่นก็เป็นคือกันเด้ สู้ๆ ครับ เจ้าเก่งอยู่ ว่าซั่น กำลังใจเด้ออ้าย ฮักแพง เจ้ากะดีปานนี้ละอ้าย เธอเป็นคนเก่ง สู้ๆ สู้ๆ เด้อหัวหน้า บ่ฮู้ว่าเรื่องหยัง แต่กะสู้ๆ เด้อ ว่าซั่น เธอเป็นคนเก่งอยู่แล้ว สู้ๆ นะคะ ปาน มันก็บางทีก็ไร้สาระพี่เด้อ ว่าซั่น แม่นหยังวะ ไร้สา โอ้ย งง คอมเมนต์นี้บอกว่า อ้ายคือหัวหน้าที่ดีที่สุด คิดฮอดอ้ายเสมอครับ ที่สุดของที่สุดคือหัวหน้า ไม่ว่าหัวหน้าเจอปัญหาอะไร ผมขอเป็นกำลังใจให้อ้ายเด้อ สู้ๆ ครับ เธอเก่งที่สุดแล้ว อ้าย คำด่าของเขามาเป็นแฮงผลักดันเราดีกว่า ใครด่าเธออย่าใส่ใจเลย การที่กำนันแพบอกว่าคันถ้าว่าข้อยเฮ็ดบ่ดี เจ้าก็เปลี่ยนเอาคนอื่นมา นั่นหมายความว่าบ่แม่นคนอื่นคนไกลแล้ว เจบ่าวลาวว่านะ คันข้อยบ่ดีก็เอาคนอื่นมาแทนข้อยแม้ นั่นหมายความว่าจั่งใด นั่นหมายความว่าฝากไปถึงบอสที่ใหญ่กว่าตนเองไว้ ก็น่าจะหมายถึงบอสนุ บอสนก แต่ว่าเรื่องตื้นลึกหนาบางมันเป็นแนวใดพวกเฮาบ่ฮู้ อยู่ในองค์กรใดก็มีการตำหนิติเตือนกันเป็นเรื่องธรรมดา แต่ว่าเห็นกำนันแพเฮ็ดเคลื่อนไหวแบบนี้ และมีบอสนุเคลื่อนไหวตอบโต้แบบนี้ มันจะเกี่ยวข้องกันหรือบ่ ให้ทุกคนไปวิเคราะห์ ให้ทุกคนไปพากันคิดเอาก็แล้วกัน อันนี้ข้อยบ่ฟันธงว่าเกี่ยวกันบ่ เป็นเรื่องเดียวกันบ่เนาะ ท่านผู้ชม FC แฟนคลับ เอาคลิปนี้ก็เอาเรื่องเดือดดาลเอามาฝากกันตอนเช้าๆ เพียงส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี